오늘 머리 어때? 어때? 이거 보여? 아니 나 이거 집에 있는 거야. 이거 다 들고 있어봐 이렇게. 안 써. 뭐 했어? 나 한 번도 그 겨울에 부산을 가본 적이 없어. 소감을 얘기해봐. 좋다고요? 아니 잘 생각만 하지 말고. 우리는 해운대. 휴? 오 마이 갓. 근데 국내 국제공항, 국제공항이 안 되는구나. 진짜 대박이야. 오빠 선크림 발랐어? 나 선크림 발랐어. 가지고 왔어. 대박이다. 이게 완전 그 거리잖아. 해운대 완전 그. 오빠 여기가 완전 해운대 그 메인 거리야. 여기가 동그란 거 보여? 동그란데? 저희가 메인이고 이쪽으로 보면 이렇게가 메인이라고 하죠. 그 하나하나의 의미가 있는 거잖아. 수어볼이. 수어볼이 시간 있잖아. 그 안에 펄들이 그 탁탁탁해지잖아. 그리고 막 쓰레 그 미세먼지처럼 맞아. 탁탁해져. 그 철이 터치 곤란이 오빠이 이미 이렇게 사진도 어때? 해운대 딱. 갓. 저 매일 101입니다. 저희는 지금 아이스크림을 다 먹었어요. 다 먹어보자 이렇게.
슝슝 될 거야. 일로 와봐. 저기 별 목성과 명왕성이래. 명왕성이 어떻게 보여? 뻥이다 이거. 옆에 호성인가? 목성 호성.